สาธุชนพุทธบริษัทตังหลายกั๋นเป๋นประจ๋ำ ทุกวันปุ๊ดเวลาตี 3:30 นาทีเถิงตี 5 วันนี้ก็ได้มาปะมาปบกั๋น ในวันปุ๊ดตี้ 10 เดือนเมษายน พุทธศักราช 2567 ก็ได้มาปะมาปบกั๋นในวันนี้ ศรัทธาญาติโยม ต้านสาธุชน ต้านตังหลาย วันนี้ก็ได้มีโอกาสมาปะมาปบกับศรัทธาญาติโยม ต้านสาธุชนนักศีลนักบุญทุกท่าน ก็ถือว่าเฮาสองเบื้องเฟื่องฝ่ายตังก็มีบุญตี้ยังได้มาปะกั๋นอยู่ในแถมปุ๊ดนึ่ง วันปุ๊ดตี้แล้วก็บ่ได้ออกรายก๋านสักกำ ก็ปุ๊ดนี้ก็เลยมาปะมาปบกับศรัทธาญาติโยม ต้านสาธุชนต้านตังหลาย ก็มาอู้เถิงงานเนาะ มาอู้เถิงงานก่อนตี้จะได้สดับฮับฟังนั้น พระธรรมเตสนานั้นก็มีงานตี้เฮาได้ผ่านไปก็คืองานสืบจะต๋าอายุวัฒนมงคล 55 ปี๋ ของต้านอาจ๋ารย์พระมหานพดล สุวรรณเมธี เจ้าคณะอำเภอวังเหนือ วัดบรรพตสถิต ต๋อนบ่ายมาก็ได้รดน้ำดำหัวพระมหาเถรานุเถระ พระเจ้าพระสงฆ์ครูบาอาจ๋ารย์ ตี้ได้นักจัดรายก๋านสถานีวิทยุ ตางคลื่นสีขาวตลอดเถิงเครือข่ายของคลื่นสีขาวเพื่อชาวประชา ก็ศรัทธาญาติโยมก็ปะกั๋นหลายผู้หลายต้าน บางพ่องก็ได้หันหน้ากั๋น บ่ได้อู้ได้จ๋าได้ตั๊กตายกั๋น เพราะคนก็นักหลายเนาะ คนก็นักหนาปาป้าน ก็ได้อู้ได้จ๋าได้ตั๊กตายปราศรัยกั๋นพ่อง บ่ได้อู้ได้จ๋าบ่ได้ตั๊กกั๋นพ่อง ได้ปะกั๋น บางคนก็ปะกั๋น โอ้ อันนี้กา ต้านอาจ๋ารย์ธนอัต นี่ ก็ได้ปะกั๋นเตื้อแรกก็มี ตางคณะศรัทธาตางลำปาง ก็สาธุอนุโมทนาเนาะ ตี้ได้มาอู้มาจ๋ามาตั๊กมาตายกั๋น เอา ก่อนตี้เฮาจะได้สดับฮับฟังพระสัทธรรมเตสนาแบบปื๊นบ้านล้านนานั้นก็ เฮาได้ย้อมจิตย้อมใจ๋ก่อนเนาะ ศรัทธาญาติโยม ได้ย้อมจิตย้อมใจ๋ก่อน ได้ไหว้พระ ได้กล่าวกำปู๋จาพระรัตนตรัยก่อนเนาะ เอา กราบนึ่ง กราบสอง กราบสาม อิมินา สักกาเรนะ พุทธัง ปูเชมิ อิมินา สักกาเรนะ ธัมมัง ปูเชมิ อิมินา สักกาเรนะ สังฆัง ปูเชมิ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต โต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิติปิโส ภะคะวะ อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุขะโต โลกะวิทู อนุตตะโร ปุริสะธัมมะสารถิ สัทธาเทวะมนุสสานัง พุทโธ ภะคะวะติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิงโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตาโพ วิญญูหิติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญาปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะติตัง จัตตาริ ปุริสายุคานิ อัตถะ ปุริสะปุคคละ เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชลีกะระณีโย อะนุตตะรัง ปุญญะเขตตัง โลกัสสาติ สาธุ สาธุ พระปัญญาปารมี 30 ทัศ สาธุ พระปัญญาปารมีวัดแวดล้อม วิริยะปารมีล้อมระวังดี ศีลปารมีบังหอกดาบ เมตตาปารมีผาบแป๊ตังเปิน ทานะปารมีคือเป๋นผืนตั้งต่อ อุเบกขาปารมีคือก่อเป๋นเวียงเหล็ก เนกขัมมะปารมีคือก่อเป๋นก๋ำแปงเป๊ก สัจจะปารมีคือแวดระวังดี เป๋นไม้ไต้ ขันติปารมีก๋ายเกิดเป๋นหอกดาบ บังหน้าไม้และปืนไฟ อธิฏฐานะปารมีผันผาไปทุกหนทุกแห่ง แข็งแข็งแรงแรง ปราบฝูงมารผีสางพายเผตทุกตี้ ภพตี้ปังไปหนี นางแม่ธรณี อัศจรรย์โสสะเหมือนฝัน อยู่ข้างๆ น้ำนาตี้นองกว้าง ต่อกว้างแตกตี้ฟอง นานองนานอก กลายเป๋นข้าวตอกดอกไม้ มาถวายปู๋จาพระแก้วแก่นไท้ สถานพระพุทธังเลย จุ่งมาผายโผด จุ่งอนุญาตโต้ษโผดผู้ข้าแต๊เด่นหลี นางแม่ธรณีออกมาลีดมวยผม อยู่ข้างจางฮ้ายคายคา จ่างงาซับเด่น พ้นน้ำนาตี้ลงพัดไป คอจ๊างพาย หักตบเต๊าพญามาร ฮ้องเอาเอา ปูนกั๋วกราบยอมือขึ้น ทูลหัวใส่เกล้าว่า ผู้ข้านี้ได้จื้อว่า เป๋นลูกศิษย์พระพุทธเจ้า ต๋นมีบุญสมภารอันมากนัก พระพุทธเจ้าจึงตั้งพระปัญญาปารมี ไหว้เก้าจั๊น ตางไหว้ตางหน้าก็ได้เก้าจั๊น ตางไหว้ตางหลังก็ได้เก้าจั๊น ตางแต่หัวแผวตี๋นก็ได้เก้าจั๊น ตางแต่ตี๋นแผวหัวก็ได้เก้าจั๊น แสนว่าลูกปืนจักมาเสมอเหมือนดังฝนแสนหา ก็บ่มีจักมาไกลได้ ข้าพเจ้าเลยได้ไหว้ว่า พระพุทธคุณัง พระธัมมคุณัง พระสังฆคุณัง พุทธอินตา ธัมมอินตา สังฆอินตา อัสสะ อับแม่นางธรณี ผู้อยู่เหนือน้ำ ผู้อยู่ก้ำแผ่นดิน กันว่าผู้ข้าได้ระนึกกึ๊ดเถิงคุณพระพุทธเจ้า คุณพระธรรมเจ้า คุณพระสังฆเจ้า คุณพระปิตา คุณพระมารดา คุณพระอุปัชฌาย์ ครูบาอาจ๋ารย์ คุณแก้วเจ้าตังสามประก๋าน คุณแดด คุณฝน คุณน้ำ คุณลม คุณดิน คุณไฟ คุณกุศลเจ้า คุณพระเจ้าต๋นภาวนาก็ดี คุณนางทาราเจ้าก็ดี คุณพระปัจเจกพุทธเจ้าก็ดี คุณแม่ธรณีเจ้าก็ดี ขอจุ่งมาฮักษาตังก้ำหน้าก้ำหลังยังต๋นตั๋วแห่งผู้ข้า ในวันนี้ คืนนี้ ยามนี้ จิ่มแด่เต๊อะ นะอุดนะอาดนะปัดนะปิด พระเจ้ามีฤทธิ์ปิดโดยพุทโธ นะโมพุทธายะ วะบังบัง โอม สวาหา พุทโธ พุทธังฮักษา ธัมโม ธัมมังฮักษา สังโฆ สังฆังฮักษา พุทโธ พุทธัง อะระหัง ธัมโม ธัมมัง อะระหัง สังโฆ สังฆัง อะระหัง พุทโธ พุทธัง กัณหะ ธัมโม ธัมมัง กัณหะ สังโฆ สังฆัง กัณหะ พุทโธ เม นาโถ ธัมโม เม นาโถ สังโฆ เม นาโถ อายุ วัณโณ สุขัง พลัง กราบนึ่ง กราบสอง กราบสาม เอาละเนาะ ศรัทธาญาติโยมต้านสาธุชน พุทธบริษัทตังหลาย เฮาได้ไหว้พระ ได้กล่าวกำปู๋จาพระรัตนตรัย ระลึกเถิงคุณพระพุทธเจ้า ระลึกเถิงคุณพระสัทธรรมเจ้า ระลึกเถิงคุณพระสังฆเจ้า เป๋นตี้เรียบร้อย ศรัทธาต้านตังหลาย ต่อไปก็จะได้สดับรับฟังพระสัทธรรมเตสนาแบบปื๊นบ้านล้านนา วันนี้ก็จะได้เตสน์น้ำเตสน์ธรรม ศรีวิชัยราชกุมาร ผูกถ้วนหกเนาะ วันนี้นา ศรัทธาญาติโยมต้านตังหลาย ศรีวิชัยราชกุมาร ผูกถ้วนหก ก็เจิญจวนศรัทธาญาติโยม ป้อออกแม่ออก นักศีลนักบุญทุกท่าน ได้ตั้งอกตั้งใจ๋สดับรับฟังพระสัทธรรมเตสนา แบบปื๊นบ้านล้านนา ศรีวิชัยราชกุมาร ผูกถ้วนหก เป๋นลำดับต่อไป นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ โส ราชาลัญจัง กุมาเร ติตายา สะติง ปะกันเต ตุนทามานะโส อะโหสิ ติสาทะโว ดูรา สัปปุริสะตังหลาย ตังญิงจายน้อยใหญ่ ผู้มักใฝ่ตังบุญ คือตานหนุนบ่ขาด ศีลแก้วอาจเจียงคาน สมาทานจะใจ๋ คือมั่นไว้กับตั๋ว บ่เมามัวม่วนเล่นหนีจากเส้นภาวนา ปากั๋นมามวลหมู่นั่งถ้าอยู่ฟังธรรม จุ่งได้จ๋ำติดต่อต๋ามบาทข้อบาลีว่า โสราจา ส่วนพญาศรีวิราชกั๋นเจ้าน้อยนาฏบุญหลง เขาต้องคงตั๋วใหญ่นำนางหน่อไท้ราชธิดา ขึ้นเวหาฝั่งฟ้าหนีพรากนาไปไก๋ มันมีใจ๋โขดห้าว ฮ้องเอิ้นเป่าโยธามีนำหน้ามวลหมู่ คือปอกสู่เฮือนต๋น เต้าก็ขนยวริญาติขึ้นผาสาทหอคำ โกธาดำไม้เดือดบ่ฮู้เกิดไม้กายดั่งไฟไหล เอาไม้ลุกลำไขว่ต๋นเก่ง เต้าคะนิงลืมเล่าวาจา หนุ่มเนาไก๋ต๋ามันปาลาหยาบจ๊ามาย่ำหน้าต๋นกู กูบ่จูโดยง่าย ย้อนมันฮ้ายเหลือหลาย คนญิงจายจูผู้เตี้ยงกล่าวอู้เตียนขวัญ แม้นตั๋วมันวิเศษจบแจ้งเปตสัมปาสิปา มีผญาองอาจงูฉลาด ทิพมนต์แป๋งยังหน ยนต์หงส์ใหญ่บินไปได้ดังไม้ หากเป๋นจายไต่ฟ้าอยู่โลกลาเสมอกั๋น ยามตั๋วมันไปรอดเถิงตี้จอดเวียงใจ๋ จักตวยไปลบผาบเก๋ณฑ์ขนาบ ผจญยับเอาต๋นมันข้า ความหน้าเมื่อมอนคือเจ้านครไพร่ไต้ ได้หันไขว่กับต๋าเต้าปาลาศรีวิราชเจ้าผาสาทคำเลิง มีกำเครื่องกังแกนโกธาแน่นถมทองตี้ปองตางกาย เปื้อตอบใช้ตื้อเวรใจ๋บ่เย็นวูกฮ้อน อกสะท้อนเววาแลนา โสภิโข ราชกุมาโร ส่วนราชกุมาร ต๋นองอาจนำนางนาฏสีไว้กา ราชธิดานาฏน้องนั่งในต๊องยนต์หงส์ จักสยงจันทร์จันทร์บุบุญดันเวหา เปื้อไกกาคืนสู่ยังตี้อยู่เมืองต๋น ลวดลงหนแข่งของบ่ฮู้จ้องตางไป ผ่อตี้ไก๋ไปนาหันแต่ฟ้าสุตา ผ่อลงมาต่ำใต้ เป๋นป่าไม้ดอยจันทร์สืบติดกั๋นบ่เว้น เสี้ยงสุดเจ๊นสายต๋า เจ้าบุญหนานยศใหญ่อกเอาไม้เล่ลน ไปโดยคนฟากฟ้าเอาซื่อนาเป๋นไม้ แต่ยามงายเมื่อเจ๊า ถาหลาบต๋อนเต๊ายามแลง เจ้าจอมแป๋งน้อยหน่อสันตา ผ่อลงมาหันศาลาใหญ่กว้าง อยู่จิ่มข้างนาเตก๋างดงเลป่าเซา เป๋นอาสรมเจ้าตะลงญาณ เจ้าใจ๋บานจมจื้นปีติตื่นนานา จักหงส์คำบ่จะขึ้นจากฟ้าไปบน นำเอาต๋นลงรอดเถิงตี้จอดดอนทราย สองญิงจายปี้น้องออกจากต๊องยนต์หงส์ เจ้าจีดงวิเศษอยู่ตี้เขตแดนใด ก็เร็วไวตังกู้เข้าไปสู่อาสรม ยอมือประนมก้มเกล้ากราบไหว้เจ้าฤๅษี แล้วไขว่าตี้ต๋ามเล่าว่า ข้าแต่เจ้า ถ้าลงยานเจ้าอยู่ดงดานป่าไม้ บ่เมื่อยไข้หนาวในสัตว์ในภัยตั๋วข้า บ่ไหว้หน้ามาคุยเหลือบยุงมียาใหญ่ บ่มาใก้คบต๋นสัตว์ตะลนงูงอด บ่ตันสอดมาก๋ายลูกไม้ลาย บ่ไล่ยังหาได้ปอฉันจะเลือ ตี้นั้นฤๅษีผู้เฒ่าจึงตรัสเล่าไขจาว่า เฮาอยู่ดงหนาป่าไม้ บ่เมื่อยไข้หนาวในโรคาภัยพยาธิบ่มาปาดอินทรีย์ สัตว์ดงเลตั๋วฮ้าย บ่ต้องภัยมาก๋ายเหลือบยุงลายในป่า บ่บินล่ามาจูตังหมู่งูน้อยใหญ่ บ่มาใก้ละเว ลูกไม้มีหลายแหล่เต๋มจุแง่ดงนากั๋น ใค่จะเมียนแล้วก็ถามเจ้าหน่อแก้วบุญผายว่า ดูราจายต่างเตศเจ้าอยู่เขตเมืองใด เป๋นคนไต้ไพราชหรืออามาตย์เสนา เป๋นพญาผาบดาวหรือลูกเต้าห่อใจ๋ จักไปไหนดันสอดพดมารอดดงดอน เฮาอาวรณ์ใค่ฮู้ขอกล่าวอู้ต๋ามมีหน่อมุนียอดซอย ก็ตอบถ้อยไขจาลำดับมาแต่ต้นติดสืบสนเถิงปาย ด้วยปริยายหลายแหล่บ่เว้นแว่บทใด คือจีดงไพรผู้ใหญ่ฮู้แจ้งไขว่จูประก๋านแล้ว จะหว่านถามต่อว่า ข้าแต่ป้อสินไซ หนตางไปสู่ห้องคงเขตต้องมีตี้ลาไปตางใด จะหากฮู้ขอกล่าวอู้ไขปันข้าจักพาน ปิ๊กปอกต๋ามตันบอกตางไป จีดงไพรผู้เฒ่าก็ตอบเจ้าบุญขวางว่า มักกะตางเตียวสอดจักไปรอดมีตี้ลา เฮานี้นาไปฮู้บ่จ้างอู้ไขปัน เฮาอยู่ดงตานป่าไม้นับอันได้เมินนาน พรานดงดานผู้เฒ่าบ่ไต่เต้ามาไก๋ บ่อาจหมายฮู้ข่าวว่าอยู่เด้าแดนใด อยู่แดนไก๋หรือใก้บ่ฮู้ไขว่ กิริยาวันนี้นา นาค่ำตะวันต่ำลงแลง เจ้าจอมแปงตังกู้จุ่งจอดอยู่เซาซา กิ๋นพาราลูกไม้ หื้ออิ่มใส่เต๋มตัน เถิงยามวันพุ่งเจ๊าก้อยกึ๊ดเล่าตางไป หน่อจอมไตรยอดซอยได้ยินถ้อยว่า ตี้แห่งราศีบุญใหญ่คะนิงไขว่หันตาน ก็เหลียวปันรีบเอาไปสู่ดาววังทาน ลงสำราญลอยอาบ คือสาราบอินทรีย์ กั๋นบวชละมวลเดชเมี้ยนแล้ว เจ้าหน่อแก้วบุญปิงก็คะนิงกึ๊ดไขว่ว่า ก๋านละหงไว้ไก๋ต๋า เยียวลมมาถีบท้องเตี้ยงตกต้องวังวน หรือยากและภัยสน เตือนธรรมผีเสื้อน้ำมาขันเตี้ยง ปากั๋นตื่นยากเกิดปุดขาดเพทา ควรฮักษาเมียดไว้ในตี้ไก๋ตั๋วตน ตางเตียวหนไปแน่ บ่เดินจ๊ายาวไก๋ กั๋นคะนิงในเมียนจอด เจ้าน้อยยอดบุญมี กับสายสะหลีหนอนไทย ก็ลากหงส์ใหญ่เจียงคาน จากวังทานไหวว่องมาไหว้ห้องศาลาแห่งตาภาษาผู้เฒ่า เปื้ออยู่เฝ้าแห่งก๋าน จีดงตานป่าไม้หันหงส์ใหญ่ควรอามผ่อดูงามหลาย แลดังหงส์แต๊เด่นหลี ไขว่าตี้ธรรมตี้หื้อเสี้ยงตี้สังกา แล้วก็ไขปากล่าวอู้หื้อราศีฮู้จุประก๋านแลนา โสตาปะโส ส่วนราศีผู้เฒ่าอยู่ป่าเส้าดงไพร ย่อมปู๋จาไฟบ่ขาดในอาวาสศาลาเป๋นปกติมาบ่ผ่อนตั้งแต่ก่อนเมินนาน อธิษฐานกลมเกล้าสุมไฟเล่าภาวนา ก็แลต๋าสันผ่อกำหนดจ่อเปลวไฟ เปื้อหื้อใจ๋ตั้งมั่นบ่สอดดันเววน ปฏิบัติต๋นข้าเจ้าต๋ามฮีตเก่าเดิมมากั๋น สุริยา แจ้งส่องก็แอ่วห้องดงตาน หากหัวมานหัวจักต๋ามใจ๋ หากจักกิ๋นต๋ามแดนดินตี้ไก๋ มีบ่หลายเลือดหลายยามผันผาย คืนสู่ยังตี้อยู่ศาลา เก็บหลัวมาดังไว้ก๋างคืน ใจ๊สุมไฟหื้อเรืองไลส่องแจ้ง ไขว้จุแห่งศาลาภาวนา ติดต่อสันตะผ่อเปลวไฟ เปื้อหื้อใจ๋กล้าภาคป๊นเสียจากมลทิน เป๋นเตโจกสิณผะเสริฐ หื้อญาณเลิศมีมา ตาภาษาผู้เฒ่าเยียะดังนี้เล่าตังวัน วันสองจอมขวัญไปรอด เขายังจอดเซาสาก๋านเดิกมา มาม้อยสองเจ้าม้อยละไป สัตว์ในภัยตั๋วกาดยังสอดล่าดงตาน นกเก๊าผันกูกฮ้องเสียงมีก้องไปเฟย ไข่ขันเลยซ่านซอยเหมยหยาดย้อยลงดิน เจ้ามีศีลผู้ใหญ่ละไฟไว้นอนใน กำจักไล่จัดแล้วบ่กาดแก้วตวยตัน ลมเจยผันถีบตองไฟลุงส่องเรืองไล แล้วลามไปวูบไหม้ยังก๋องหลัวใหญ่ บัดเดี่ยวลุกลามเร็ววูบไหม้หมดเสี้ยง ไขว้ศาลาสองบุญหนานนอนลา โตข้าป่าเหลือหลายลี้ผันผาย กาพากออกไปจากอาสาลม บ่ผาดลมกึ๊ดรอด ยังคงยอดเตรียมใจ๋แล่นหนีไกล จากบ่อนเหตุไฟฮ้อนเผาโลน ละหงส์ยนต์วิเศษอยู่ในเขตศาลา ไฟลามมาวูบไหม้หมดเสี้ยง ไขว้บัดเดี่ยว ต๋าวันเร็วบ่จะแสงส่องฟ้าเรืองไล และผ่อไปตี้เก่าเป๋นฐานเต้า ไฟแดงสองลอมแป๋งยศใหญ่ ตุ๊กข์โศกไหม้นานนาม หนอคุณท่านยอดซอยลี้ล่ำถอย ใค่จะว่าดูราศีไหวกา เฮย น้องเนาวิบากเก่า เฮาลายเฮาเตี้ยงต๋าย มวยม้างก๋างป่ากว้างแดนดง ย้อนยนต์หงส์ตั๋วใหญ่ อันจักใจ๊เตียวตางไปเมืองขวางแห่งปี้ กอดลับลี้หายโคน ย้อนไฟโลนวูบไหม้หมดเสี้ยง ไขว้ต่อต๋า สองเฮาละปี้น้องบ่มีจ้องตางไป จากอดใจ๋แป๋งไหม้ยังหงส์ใหญ่ เจียงคานเลยและขวานสิวตอง เจื้อกจักหน่องเหล็กเจ ไม้งามดีเป๋นแผ่นอันมั่นแก่นเบาบาง กว่าก๋างดงขวางป่าไม้ หาบ่ได้แดนใด ยินตันใจ๋ละมอก กึ๊ดบ่ออกหันหน หนอ ต้านสามผลหนุ่มเนา ตุ๊กข์โศกเศร้าหมองเขไข ว่าตี้ต่อต้อย เซิ่งนางยอดสร้อย สีไว้กามีนานาต่างๆ ตุ๊กข์บอกห่างเสียต๋น เป๋นกังวลไม้เดือด บอกฮู้เหือดเคืองกาตา ภาษาผู้ใหญ่ฮู้แจ้งไขว้ กองธรรมขันธ์สององค์คำหนอลา ตุ๊กข์โศกาเหลือหลาย จิ่งอุบายต้านต่อ ออกปากล่อกำหวานว่า ดูรา ราชกุมารเหย เจื้องเจ้าตางนางหนอเนาสมเสล อย่าเคืองเขโศกไหม้ จุ่งกึ๊ดไขว้ธรรมดา คนเกิดมาในโลก จักตุ๊กข์โศกหมองผาน หรือสำราญค่ำเจ๊า ย้อนวิบากเก่าภัยมาร ยามบาปต้านตอบสาย ย่อมคอนคายตะลน ป้อแม่ต๋นต๋าย ต๋ายจากปี้น้องพรากหายต๋า สามีกาห่างข้าง เมียหักล้างเนไก ของเปิงใจ๋ใฝ่งอยกา กัดก้อยเพทายามบุญมา เกินครอบสยองตอบ โตยตันตุ๊กข์คืนวันค่ำเจ๊า บ่โศกเศร้าขี้หมอง แม่นได้ปองใค่ได้ เหลือมักใฝ่อันใด ย่อมสมใจ๋กู้เจื้อ ต๋ามใฝ่เอื้อจูประก๋าน คนสมปานบอกกว้าง ตกอยู่ข้างโลกา ย่อมเววาพะแผ่ บ่เว้นแว่ ยิ่งใจ๋กั๋นสบายหลาย เมี้ยนแล้วจิ่งกัดแก้วเคืองกา เหตุนั้นนาสองเจ้า อย่าโศกเศร้าเหลือก๋าน แป๋งใจ๋บานตั้งมั่น อดเยินกั๋นต๋ามต๋าบ ย้อนคนนานำมวลมาก โตยต๋ามวิบากเดิมอ่อน จี๋ดงดอนบุญใหญ่ ฮู้แจ้งไขว้กองดี ไขวันตี้โอกาสสอน สองน้อยนาฏนานา และนาตังสุดตั๋ว อันว่าหน่อโพธิญาณยอดซอย กับนางนาฏน้อยสีไว้กา ฟังกำจ๋าบอกเล่าแห่งต้านเจ้าละสี แป๋งใจ๋ดีตั้งมั่น อดเยินกั๋นเคืองกาตุ๊กข์นำนา ตางคอนก้อยไม้ผ่อนบางเบา สองคิงเล่าหน่อเนา ก็จ้วยเจ้าต๋าภาษา แป๋งศาลาหลังใหม่ คือเมี้ยนไขว้ต๋ามมีบ่รีบหนี เจียรจากอยู่อุปถากลุ่มลา ยังต๋าภาษาผู้ใหญ่ นับอันได้เดือนปาย ต๋นคำใจ๋น้อยหน่อ จิ่งตันต่อไขจ๋า กับราชจายา ยศยาว่าเขามาอยู่ดาวดงดาน เหิงเมินนานนักแก่ บอกฮู้แน่ตางไป ควรลาไก่กาพรากออกไปจากดงดาน อยู่เมินนานไปนา บ่เนินจ๊าเสียดาย เตี้ยงจักต๋ายมวยม้าง ก๋างป่ากว้างดงตัน ควรไผ่ผันเตียวตอง ลัดเตือนทองดงลี กั๋นบุญมีแต่ท้าย เตี้ยงส่งฝ่ายกิตตนา ได้ไก่กาไปรอดเถิงตี้จอดเวียงใจ๋ แม่นบุญในจัดแล้ว ได้กัดแก้วสูญหาย จากนอนต๋ายความนา อยู่ก๋างป่าดงดำ สุดแต่กรรมวิเศษอันต๋นหากประมา ราชธิดายอดซอย จึงตันถ้อยไขกำว่ากั๋น องค์คำเจ้าปี้จักหนีจากนี้เดินดง ลาดโคมโป๋งดันป่า เอาซื่อนาเป๋นไม้ เปื้อผันผายคืนสู่ยังตี้อยู่เวียงใจ๋ จุ่งต๋ามใจ๋ปี้เจ้า จักกึ๊ดเล่าเล็งหาน้อง ขอผันจอมปี้บ่หลีกลี้หนีไก๋ ปี้เตียวไปไปนา น้องขอกว่าจอมฮอย ปี้ขึ้นดอยสูงใหญ่ น้องขอไต่จอมลัง จากตุ๊กขังลำบาก หรือกั๋นอยากสันใด ขอตวยไปอยู่ใก้ รวมอยากไร้เตียมเคิง สองล้อมปิงไว้แว่น อู้ตัดแม่นกำกั๋น ก็ผายผันไปสู่ยังตี้อยู่ละเสีย ไขว่าตี้บอกเล่า คือราศีเจ้าจุประก๋าน จี้ดงดานบุญใหญ่คักสอง หน่อไทยเหลือหลาย เป๋นดั่งสายลูกเต้า เกิดแต่เก๊าในต๋น กึ๊ดเววนหลายหลาก อุเบกขาหากเป๋นตาง จิ่งจักวางปงขาด อนุญาตวางไป ปันปอนใจ๋ร่ำถ้อย มีบ่น้อยนานา สองบุญหนาหน่อหนาว ขาบโคมเก๊าอัญจุลีลา ราศีกะพากออกมาจากศาลา ลัดดงนาเตือนทอง เปื้อปอกฮองราจันทานีแลนา ตถามคาทะลันเท สิริวัฒโน นามะพราหมโณ ในกาละนั้นเล่า ยังมีพราหมณ์เฒ่าจื้อสิริวัฒนะ อาจ๋ารย์อยู่สถานดันดาว คงเขตเต้ามังคทราชา ได้หนีลาละพากออกไปจากเฮือนต๋น เข้าไพรสณฑ์เถื่อนทอง ไปอยู่ฮองหิมพานต์ อธิษฐานออกบวชสร้างผนวชเป๋นฤๅษี สร้างปารมีไปนา คือแก่กล้าเถิงตัน ยังมีวันนึ่งเล่า ฤๅษีเฒ่าเดินจรลัดดงดอนดันป่า เปื้อเซาะล่าแสวงหา ยังผลาลูกไม้อันมักใฝ่เปิงใจ๋ ก้อยเตียวไปบ่จอด ก็ไปลอดโบกกันละเน น้ำใสดีดั่งแก้ว ผ่อลงแล้วหันใส ดอกบัวหลายยายตี้ บัวเงินกี้ปูนแยง ดอกบัวแดงบานสามผู้ นิลุบนอยู่เป๋นจุม ผู้ผสมกุ้งเหนียวแล่นสอดเสี้ยวไปมา ภูมิลามิ่นเพิง อยู่ไม้นึ่งในต๋น บินลงมาตอมไต่ เข้าสอดใส่เกสรได้แล้ว จรบินสูญยังตี้อยู่ข้างมัน จี้ดงตันขาดแล้ว ใจ๋ผ่องแผ้วยินดี ผ่อโบกกาละนีสีแจ้งงาม ผ่อแป้งเหลือต๋าดั่งเตวดา ป่ากว้างเนรมิตสร้างเด็ดเล กูอยู่ดงลี้ป่าไม้ บ่เกยได้มาหัน ควรไพผ่านลงอาม คือสัตว์ลาบตังตั๋ว เก็บเหง้าบัวหัวป้าน อันมีจุด้านหวังใส นำเอาไปเมียดไว้ กิ๋นเลี้ยงไส้เป๋นยา จี้ดงนาเกิดแล้ว ก็กาดแก้วไพผ่าน รีบเปลวปัน บ่จ๊าลงสู่ต๋าโบกกันละนี้แลนา อันเตงโกณยักษ์โข ในกาละนั้นไส้ ยังมียักษ์ใหญ่ปุมนาต๋นนึ่งนา บาปเศร้ามันอยู่เฝ้าโบกกัลลนี หันฤๅษีเจ้าป่าลงสู่ต้าหวังใส มันเร็วไวบ่จ๊า พดมาตอดหน้าสะปัน สองมือผันหวั่นกอด กำแขนยอดฤๅษีบ่ตัน คือหนีแล่นลี้ไปสู่ตี้แดนใด จี้ดงไพรโตกขปา ย้อนยักษ์หยาบจ๊าปุมลาม หนวดยาวลามตวงตอด มาหวั่นกอดกำแขน เจ็บปวดแก่นบอดน้อย ดั่งดูกจักย้อยเป๋นผง เจ้าจีดงบุญใหญ่ ตั้งสติไว้สันเด แล้วไขว่าตี้ถามเล่าว่า ดูรายักษ์เฒ่าดงไพร เป๋นสันใดใจ๋หยาบมาขนาบ ต๋นกูสังบ่ดู คือควายยับกูไว้สังจา กูเป๋นต๋าปาสานักบวช สังผนวดเป๋นจี บ่ใจ้เสือหมีและจ๊าง หรือสัตว์ป่ากว้างดงตัน ป่อยกูปันอย่าจ้า กูจักไหว้หน้าคืนหลัง ยักษ์ต๋าปังใจ๋ถอย ก็ตอบถ้อยไขกำว่า ดูราจีดงดำผู้ใหญ่ กูยับมึงไว้จักเกณฑ์ คนเตียวเด่นลุ่มฟ้า หรือสัตว์อยู่ป่าดงนา กั๋นใก้กาไหว้หน้าลงสู่ต๋าวังไส บ่มีใผป๊นได้ กูกิ๋นเสี้ยงควายดีหลี บ่เว้นละเส วิเศษอยู่ในเขตดงดอน หรือเจ้านครน้อยใหญ่ คือสัตว์ป่า ยศใหญ่คือต้าวท้าวเวสสุวรรณ ได้วางปั๋นปงขาดอนุญาตปั๋นกู คือมาดูอยู่เฝ้าแต่ก่อนเก่าเมินมา มีอาชญาสั่งไว้ว่ากั๋นคนน้อยใหญ่ญิงจาย หรือสัตว์หลายตวนนาลงสู่ต๋าวังไส คือกูไว้ยับไว้กิ๋นเสี้ยงควายจุคนคน ดูราจีไพศาลเหยผู้เฒ่า มึงเตี้ยงเข้าสู่มรณะ บ่อาจกาละพรากหลุดป๊นจากตางต๋าย อย่ากึ๊ดหมายแล่นลี้ไปสู่ตี้แดนใด จีดงไพรผู้เฒ่า ฟังยักษ์เล่าไขจาใจ๋เววา สะต้านพญานกั๋วต๋าย จึงอุบายทำตี้ คือยักษ์จี้ยาวไปว่า ดูรายักษ์ดงไพรตั๋วใหญ่ สัตว์ป่าไม้หลวงหลาย คนญิงจายลงป่าลงสู่ต๋า โบกขรณีน้ำใสดีดั่งแก้ว ผ่อลงแล้วหันดิน มึงเอากิ๋นเสี้ยงควาย หรือเว้นไว้คนใด ยักษ์ดงไพรใจ๋ถอย จึงตอบถ้อยไขจา ว่าดูราต๋าภาษาผู้เฒ่า กูจักเล่าปันฟัง คนใดยังฮู้รอด ยังธรรมยอดจื้อเตปะธรรม อาจไขกำกล่าว หื้อกูฮู้ต๋ามมี กูยินดีวางป่อย หื้อกัดก้อยมรณะ ต๋าภาษาผู้เฒ่า ก็ตันเล่าไขกำว่าเตปะธรรมนั้นไส้ กูฮู้ควายดีหลี ยักษ์ดงหลีฟังแล้วบ่ขาดแคล้วสงสัย จึงจะไขธรรมตี้ คือฤๅษีจี้ไขปันว่าดูรา จีดงต๋านผู้ใหญ่ กั๋นมึงฮู้ควายเตปะธรรม จุ่งไขกำกล่าวแจ้ง คือเสี้ยงแห่งสังกา กั๋นมึงจะบอกเล่า ก็ถูกแบบเบาปิ้นเต้า กูบ่เอาเลี้ยงใส่ จักป่อยไว้วางไป กั๋นมึงไขกล่าวจี้บ่แม่นตี้ธรรมดา กูนี่นาจักลากกำใส่ปาก บัดเดี่ยวจีดงเขียวผู้เฒ่า คะนิงเล่าไปมาจักไขจา ยินลำบากจักออกปาก ยินผานกึ๊ดเมินนาน บอดน้อยจึงตอบถ้อยกำไปว่า ดูรายักษ์ดงไพรใจ๋กล้า เป๋นเจ้าป่าดงดำ อันว่าเตปะธรรมนั้นเล่า คืออาทิตย์ใหญ่ไพรพันกับพระจันทร์อยู่ฟ้า เป๋นกู้โลกลาเดิมมา ยักษ์ปุ่มหนาฟังแล้วใจ๋ผ่องแผ้วยินดี ว่าโกว่าโจ้โกมีแต่เล่า จักได้กิ๋นเจ้าต๋า ภาษามันเมินนา หยี่เขียวเยียะปากเปว ปูนกั๋วแส้งไข้หัว เอิกอากแล้วออกปากไขกำว่าเตปะธรรมนั้นไส้ บ่ใจ้พระอาทิตย์ใหญ่ผายพัน บ่ใจ้พระจันทร์เป๋นแก่นเมืองกล่าว บ่แม่นต๋ามธรรมจี้ดงดำ สถานก็ตอบต้านกำไป ว่ากำกูไขแต่กี้ บ่แม่นตี้ต๋ามธรรม กูขอจ๋ากล่าวแก้ คือแม่นแต๊ต๋ามลายต๋าบนผายตี๋นลาด อยู่ผาสาทเมืองบนจุมหมู่คนต้วนดาว เรียกว่าต้าวอินตาเตวดา จุกฮ้องมาแวดซ้องนานำ คือว่าเตปะธรรมแต๊เล่า บ่ผิดแบบเบาเสียนาย ยากดงไพรใจ๋ถอยก็ตอบถอยไขกำว่าเตปะธรรมนั้นไส้ บ่ใจ้ต้าวไท้อินตากำเมืองจะกล่าวจี้ บ่แม่นตี้ดิเล เจ้าราศีบุญใหญ่ฮ้อนเอาไม้เลือนลาย กวดยักษ์พายเผตกา จักกลับกว่าคบกิ๋นใจ๋มาเวินไหว หวั่นเกิดสอดดั้นไปมา กันใค่จะกล่าวแก้ กึ๊ดว่าแม่นแต๊ต๋ามธรรม ยักษ์ดงดำปุ่มใหญ่ก็ว่าบ่ใจ้ หลายคนกึ๊ดเววนหลายปอก กึ๊ดบ่ออกหันตาง ยินใจ๋จ๋างนักแก่ จึงกล่าวแก้กำไปว่า ดูรายักษ์ดงไพรตั๋วใหญ่ มึงจุ่งได้ผานี หื้อกูหนีคืนสู่ยังตี้อยู่ศาลา เปื้อพิจารณากึ๊ดสอด หื้อฮู้รอดเตปะธรรม แล้วจักนำมากล่าวหื้อฮู้ข่าวสัจจัง กันกูยังกล่าวแก้ บ่แม่นแต๊ต๋ามลาย กูบ่หมายหลีกลี้ไปสู่ตี้แดนใด มึงจุ่งไวอย่าจะรีบกลับกว่า บัดเดี่ยวยักษ์ต๋าเขียวป่าเศร้า ได้ยินเจ้าราศี ไขว่าตี้ดังอั้นก็กึ๊ดสอดดั้นไปมา แล้วก็จะถามตี้ว่า มึงจุ่งหลีกลี้ไกลกา ไปพิจารณากึ๊ดสอด หื้อฮู้รอดเล็งหัน สักกี่วันนั้นไส้ หื้อว่าไว้เป๋นต๋าต๋า ภาษาปู่เฒ่าก็ตอบเล่ากำไปว่า ดูรายักษ์ดงไพรตั๋วใหญ่ ขอ 7 เดือนไขว้เป๋นไม้ ยักษ์ตั๋วลายปากกว้างก็กล่าวอ้างไขจ๋าว่า 7 เดือนนั้นนา เมินแก่กูบ่แผ่ผานี มึงเตี้ยงหนีลี้ซ่อนไปอยู่บ่อนแดนใด จีดงไพรผู้ใหญ่ขอ 6 เดือนไขว้เป๋นแดน ยักษ์เขียวแมนออกปากว่า 6 เดือนหากเมินนาน จีดงดานปู่เฒ่าขอผ่อนเล่าลงมา ยักษ์ปาลาใจ๋ถอยก็บ่ลอยวางปัน เถิง 7 วันเป๋นขนาด มันจึงอนุญาตวางต๋าม จีดงดำใจ๋จื้นปีติตื่นเลือดไหล เป๋นดังต๋ายเกิดใหม่ ลายักษ์ใหญ่ดงไพรรีบเร็วไวคืนสู่ ยังตี้อยู่ศาลา พิจารณาจะใจ๊หื้อฮู้ไขว้เตปะธรรม ของกิ๋นลำโลกไม้ลวดละไว้ได้ได้ บ่กึ๊ดหมาย ใค่อยากย้อนใจ๋หากเววา พิจารณาหลายปอกกึ๊ดบ่ออก ตึบตันหาก 6 วันเสี้ยงซ้ำ บ่อาบน้ำ ข้าเสียลูกไม่มีตี้ไกล บูดเน่าไขว้เสียสม โศกตุ๊กข์ลุมทางต้อง อยู่แตกห้องภายใน บ่มีใจ๋ใค่อยากยังหัวจากหัวมัน ก๋าน 7 วันมาไขว่ฮ้อนเอาไหม้เหลือหลาย ว่ากูเตี้ยงต๋ายหมกหมู่ ย้อนบ่ฮู้เตปะธรรม ยักษ์ดงดำใจ๋บาป เตี้ยงก๋านกาบกิ๋นกู ปูนอินดูตั๋วเก่า วันนี้เล่าสุดปาย ยักษ์ภัยบาปบาย ก๋ำหนดไว้เป๋นต๋า ต๋าปาสากึ๊ดขวาดอกไหม้หมาด เป๋นควันแต่ยามวัน เมื่อเจ๊าทะลาบต่อเต้ายามตอน ก็มีวันนั้นแลนา นิฏฐิตัง กิริยาสังวรรณนาวิเศษ จากห้องเขตศรีวิชัยราชกุมารผูกหก ก็บังคมสมเร็จเสด็จ เอาละศรัทธาญาติโยม ต้านสาธุชนพุทธบริษัทตังหลาย ก๋านได้เตสน์เตสนาธรรม ศรีวิชัยราชกุมารผูกต้วนหก ก็ปริปูรณังจบลงไปเป๋นตี้เรียบร้อย โอ้ ธรรมยาวเหมือนกั๋นเนาะ ศรัทธาญาติโยม สองหน้าเต็มเลย ผูกต้วนหกนี่นะ โอ้ ก็อิดเหมือนกั๋นเนาะ ศรัทธาญาติโยม เพราะว่าได้เตสน์ธรรมยาวสองหน้าเต็ม บ่ข้ามสักตั๋วเนาะ ศรัทธาญาติโยมต้านตังหลาย เตสน์ธรรมไปต๋ามวรรคต๋ามถ้อยต๋ามตั๋วหนังสือ ตึงบ่ข้าม พอข้ามแล้วนี่ ศรัทธาญาติโยมฟังจะบ่ฮู้เรื่อง ก็ธรรมนี่ก็ยาวนะ ศรัทธาญาติโยมต้านตังหลาย เนื้อหาก่อนยาว ผูกก่อนยาว ศรัทธา มีตังหมดอยู่ 25 ผูก บ่าเดี่ยวก่ำลังได้หกผูกอยู่ เพราะว่าบางปุ๊ดก็บ่ได้ออกเนาะ บางปุ๊ดก็บ่ได้มาเตสน์ ก็ติดศาสนกิจ ติดภารกิจ หลายสิ่งหลายอัน ก็บางเตื้อก็ไปโดนอากาศมันเปลี่ยนแปลงอะ ศรัทธาญาติโยม ไปโดนอากาศเปลี่ยนแปลง หรือว่าเดินทางไก๋ เดี๋ยวก็เป๋นหวัด เดี๋ยวก็เป๋นไอ ศรัทธาต้านตังหลาย บางปุ๊ดก็บ่ได้มาออก ได้มาเตสน์เตสนาธรรมหื้อกับศรัทธาญาติโยมต้านตังหลาย ก็ต้องขอสุมาอภัยกับศรัทธาญาติโยมตวย เอามาเหลียวพอเวลาก็ยังมีเวลาเหลืออยู่ มอกปอสมควรก็จะได้สรุปเนื้อหาใจ๋ความสำคัญ หื้อกับศรัทธาญาติโยมต้านตังหลาย ว่ากั๋นว่า ได้เดินต้าเดินตางเนาะ กั๋นว่าเจ้าศรีวิชัยราชกุมารได้เดินต้าเดินตาง กับนางศรีไวกา ได้เข้าไปในต๊องหงส์ตั๋วใหญ่แล้วก็ได้บินไป บินจากบ้านจากจอง พญาศรีวิราชนี่ก็จะได้เดินตางเนาะ ไปตี้บ้านตี้จอง ป้อของนางศรีไวกานั้นก็ โอ้ มีความโขดอะ ศรัทธาญาติโยมต้านตังหลาย มีความโขดแล้ว เพราะว่าได้ปาลูกสาวเปิ้นหนีเนาะ ก็เลยกึ๊ดว่า โอ้ บ่าเดี่ยวนี้นี่ ไอ้จายคนนั้นนี่ได้นำเอาลูกสาวเฮาหนีไปแล้ว กั๋นว่ามันเยียะอย่างอี้นี่นะ สุมาเต๊อะเนาะ ศรัทธาญาติโยม เหมือนเอาตี๋นนี่มาย่ำหน้าตั๋วเก่า โอ้ ข้านี่ตึงบ่หื้ออภัยอะ กั๋นว่ามันไปลอดบ้านลอดเมืองตี้ไหน อยู่ตี้นึ่งตางใดก็ดี จะหนีไปตี้ไหนตางใดนี่ ตึงหนีไปบ่ป๊นอะ ศรัทธาญาติโยมต้านตังหลายเนาะ ตึงหนีไปบ่ป๊น ตึงหนีไปบ่ป๊น ก็จะต้องตวยอะ เนาะ จะต้องตวยไปเปื้อตี้จะได้ไปเซาะยับ ยับมันแล้วก็ต้องฆ่าหื้อมันต๋าย เพราะว่า โอ้ มันเป๋นสิ่งตี้มันบ่ดีบ่งามนี่เนาะ เป๋นสิ่งตี้มันบ่ดีบ่งามสักอย่าง เพราะว่าปาลูกสาวหนี มันเป๋นสิ่งตี้มันบ่ดี บ่ต้องมาตกมาแต่ง บ่ต้องมาสู่มาขอหื้อถูกต้องต๋ามโบราณล้านนา ก็เลยโขดอะ ศรัทธาญาติโยมต้านตังหลาย โขดอยู่หั้นน่ะ ส่วนเจ้าศรีวิชัยราชกุมารกับนางศรีไวกานี่ก็นั่งอยู่ในต๊องของยนต์หงส์ ได้บินไป แล้วก็เลยลงอยู่ตี้ในป่าเนาะ อยู่ตี้ในป่า เดินต้าเดินตางเข้าไปในป่า เอาตังหน้าเป๋นตี้จั้ง เพราะว่ากั๋วว่าพญาศรีวิราชนี่จักมายับเนาะ พญาศรีวิราชจักมายับ ก็เลยเดินต้าเดินตางนะ เดินต้าเดินตางไปตังหน้า ซื่อไปตังหน้า ตั้งแต่เจ๊าจ๋นเถิงแลง ก็ไปปะใส่อาสรม ศรัทธาญาติโยมต้านตังหลาย ไปปะใส่อาสรม อาสมของปู่ฤๅษีนั่นน่ะ ก็เลยไหว้ปู่ฤๅษีว่า โอ้ ไหว้สาป้อฤๅษีเป๋นเจ้า ต้านนี่อยู่ป่าอยู่ดงมาเมินละกา สัตว์ในป่าในดงนี่ มาค่ำขาราวี ต้านก่อผลหมากรากไม้ปอฉันก่อ ร่างก๋ายของต้านสุขภาพเป๋นจาใด แข็งแรงดีก่อ เมื่อยไข้กา นี่ เจ้าฤๅษีก็เลยว่า โอ้ เฮาอยู่ในดงในป่านี่นะ บ่เมื่อยบ่ไข้หยังสักอย่างอะ โรคาภัยพยาธิก็บ่มาป้องปาดอินทรีย์ สัตว์ตังหลายในดงลี บ่ว่าตั๋วใหญ่ตั๋วน้อย สัตว์ตี้มันร้ายอย่างใดก็ตึงบ่เข้ามากระตำร้ายกับเฮา ลูกไม้ตังหลายก็ปอกิ๋นปอฉันไป ก็อุดมสมบูรณ์ดี สัตว์สิ่งหิ่งห้อยงูงอดตังหลายก็บ่มาใก้ แล้วต้านโล ลุกตี้ไหนตางใดมา มาเถิงยังป่า ในป่าในดง เถิงยังอาสรมของเฮาตี้นี่ เป๋นอันคนไตไพร่ราช หรือว่าเป๋นอามาตย์เสนา เป๋นพญา อยู่ในเมืองใด เป๋นลูกเต้าเหล่าหลานใผ อยู่ตี้ไหน และเดินตางมาตี้นี่ และจักไปตี้ไหน นี่เนาะ ถามว่าศรัทธาญาติโยม เจ้าศรีวิชัยราชกุมารกับนางศรีไวกาก็เลยเล่าตั้งแต่เก๊าสุดป๋าย หื้อกับเจ้าฤๅษีฟัง เจ้าฤๅษีได้ฟังแล้วนี่ก็ โอ้ ฮู้เรื่องตางหนีตี้ไล่ว่า โอ้ อยู่ในเมืองมิถิลานี่ บ่าเดี่ยวนี้นี่ จักไปตี้ไหน นี่เนาะ ก็เลยบอกว่า ก็จักปิ๊กบ้านปิ๊กเมืองไป แต่ว่าก็ขอมันค่ำแล้ว ก็ขอได้มานอนอยู่กับป้อฤๅษีนี่กำก่อน นี่ เจ้าฤๅษีก็เอ็นดู ศรัทธาญาติโยมต้านตังหลาย เอ็นดู ก็ว่าบุพเพเนาะ บุพเพกตปุญญตา บุญตี้สั่งสมมาในจาติก่อนๆ อาจจะเป๋นป้อเป๋นแม่ อาจจะเป๋นลุงเป๋นป้า เป๋นปู่ เป๋นต๋า เป๋นยาย ก็ทำหื้อเจ้าฤๅษีนี่ ฮักยังเจ้าศรีวิชัยราชกุมารกับนางศรีไวกานี่เนาะ โอ้ ฮักเหมือนกับลูกกับเต้า เหมือนกับลูกกับหลาน ก็เลยได้บอกว่า โอ้ ก่อนตี้จะเดินต้าเดินตางไปนี่ก็อยู่ต๋ามต้าต๋ามตางแห อยู่ตี้ในอาสรมนี่พักผ่อนหย่อนใจ๋หื้อแหสักบึดสักเมื่อกา เนาะ เดินต้าเดินตางไปนี่ ไปเมื่อค่ำเมื่อคืนมันบ่ดี มันจะมียักษ์มีเย็นมีสัตว์สิ่งหิ่งห้อยตังหลายจะมากั๋นมากาบไป พักอยู่ตี้ในอาสรมนี่เหียก่อน พักอยู่ตี้นี่เหียก่อน แล้วก้อยเดินต้าเดินตาง กั๋นว่าอยู่คั้นวันสองวันสามวันสี่วันไป ศรัทธา จ๋นได้เดือนนึ่งอะ จ๋นได้เดือนนึ่ง ก็เลยได้เจ้าศรีวิชัยราชก็อู้กับนางศรีไวกาว่า โอ้ บ่าเดี่ยวนี้นี่ เฮาอยู่กับป้อฤๅษีมาเดือนนึ่งแล้ว ก็สมควรตี้จะได้ลาปิ๊กบ้านปิ๊กเมืองไป กั๋นว่าอยู่ตี้นี่ก็ โอ้ เฮาก็จะอยู่ไปเหียบ่ได้ นี่เนาะ ก็บ่ได้หยังสักอย่างอะ บ้านเมืองก็จะบ่ได้หัน ก็เลยอู้กั๋น นางศรีไวกาก็เลยตอบว่า โอ้ อ้ายเหย อ้ายไปตี้ใด น้องก็จะอยู่ตี้หั้นนะ ตึงบ่หลีกบ่ลี้บ่หนีไปไหน นี่เนาะ อยู่ตี้นี่ก็อยู่ อ้ายอยู่น้องก็อยู่ ก๋านว่าอ้ายไปน้องก็ไป จะเดินต้าเดินตางไป เมื่อตกลงอย่างอั้นแล้วนี่ วันพูกมาเจ๊าก็เลยออกไปลาป้อฤๅษี ป้อฤๅษีก็ โอ้ ก็มีความตุ๊กข์โศกใจ๋เนาะ เพราะว่าอยู่ตวยกั๋นมาเดือน เดือนป๋ายนี่ก็ถือว่ามีความผูกพันกั๋น จะไปก็กึ๊ดเติง กึ๊ดเติงก็เอ็นดู ก็จะเยียะใดได้ เปิ้นก็ต้องปิ๊กบ้านปิ๊กเมืองเนาะ ก็เลยได้อนุญาตโป๋งปั๋นไปเนาะ อนุญาตโป๋งปั๋นไปเดินต้าเดินตาง ศรัทธาญาติโยม เล่าข้ามไปหน่อย เพราะว่าจะต้องเดินไป มันเป๋นกรรมอะ ศรัทธาญาติโยม เจ้าฤๅษีนี่กู้วันกู้วันนี่เปิ้นจะปู๋จาไฟเนาะ ปู๋จาไฟเปื้อเป๋นเตโชกสิณ ได้ทำกรรมฐานเนาะ นั่งภาวนา ใจ๊ไฟเนี่ยเป๋นอารมณ์ในก๋านภาวนา ก็เลยได้สุมไฟ เมื่อเจ๊าไปเซาะหาหลัวหาไม้มา เมื่อคืนก็ใจ๊หลัวใจ๊ไม้เนี่ยสุมไฟ ใจ๊กรรมฐาน มีวันนึ่งเนี่ยสุมไฟละไว้ละปากั๋นนอนน่ะ แล้วไฟมันก็จะวอดก็บ่วอดบ่ฮั้ว หลับไป เป๋นกรรมปายหลังมาตอบมาใจ๊เนาะ ลมมาปั๊ดเอาไฟเนี่ยไปไหม้ ศรัทธาญาติโยม ไปไหม้ยนต์หงส์นั่นน่ะ ไปไหม้ยนต์หงส์นั่นไหม้หมดเลย ตึงบ่เหลือซากเหลือก้าขี้เถ้า เจ้าศรีวิชัยราชกุมารกับนางศรีไวกานี่ โอ้ มาหันแล้วก็ตุ๊กอกตุ๊กใจ๋อะ อยู่ในป่าจะเอาสิ่วเอาค้อน จะไปเอามุยเอาเลื่อยตี้ไหนมาแป๋งไม้แป้นไม้เปิ้นก็บ่มี เอ้า แล้วจะเยียะจาใดก็จ๋ำเป๋นได้อยู่กับเจ้าฤๅษีได้เดือนนึ่งน่ะ ศรัทธาญาติโยม น่ะ เหตุตี้ว่าต้องอยู่เดือนนึ่ง เพราะว่าบ่ฮู้จะเดินต้าเดินตางไปจาใด ยนต์หงส์นั้นไฟไหม้เหียแล้ว ก็เลยได้ตัดสินใจ๋อยู่ได้เดือน เดือนป๋ายแล้วก็จะได้ลาเนาะ ได้ลาจากป้อฤๅษีเดินต้าเดินตาง แล้วในป่าตี้หั้นนี่ ศรัทธาญาติโยมต้านตังหลาย เปิ้นก็มียังอามาตย์เนาะ อามาตย์คนนึ่ง อยู่ในบ้านในเมือง ศรัทธาญาติโยม อยู่ในบ้านในเมืองมคธน่ะ จื้อว่าสิริวัฒนะอาจ๋ารย์ เปิ้นเป๋นพราหมณาจ๋ารย์ อยู่ในบ้านในเมืองก็ก้ายเนาะ อยู่ในบ้านในเมืองก็ก้าย มีก้าเรื่องสะปะสะปันร้อยอันปันอย่าง ก็เลยได้ลาหนีออกไป เข้าไปสู่ในป่าในดง ในแห่งห้องหิมพานต์ อธิษฐานออกบวช เปื้อสร้างผนวชเป๋นฤๅษี สร้างบารมีไว้ไปหน้า วันนึ่งนี่เจ้าฤๅษีสิริวัฒนะเนี่ยเดินตางไปเปื้อตี้จะไปซอกหายังลูกไม้ อันมากิ๋นมาฉันต๋ามเปิงอกเปิงใจ๋ ก็ไปปะใส่ ศรัทธาญาติโยม สระโบกขรณีเนาะ สระน้ำนั่นน่ะ โอ้ เฮานี่ได้เดินต้าเดินตางมาก็สมควรตี้จะได้อาบน้ำอาบหนอง ก็เลยลงไปอะ ศรัทธาญาติโยม ลงไปอาบน้ำ แล้วในกาละนั้นนี่ก็มียักษ์เนาะ มียักษ์ใหญ่มา มียักษ์ใหญ่มาอยู่ต๋นนึ่ง หันใส่เจ้าฤๅษีอยู่อาบน้ำก็เลยกึ๊ดว่า เอ้า วันนี้หวานปากแล้ว ลาภปากมาแล้ว เฮาจะกิ๋นเนาะ จะกิ๋น บ่ได้กิ๋นคนมาเมินแล้ว กู้เตื้อกิ๋นกับสัตว์สิ่งหิ่งห้อย วันนี้จะได้กิ๋นคนแล้ว ก็เลยไปยับเอาเจ้าฤๅษี เจ้าสิริวัฒนะฤๅษีนั่นนะ เมื่อยักษ์ยับได้นี่ก็ นะ ได้อู้ได้จ๋าว่า โอ้ พญายักษ์เหย ต้านบ่ฮู้กาว่าข้าเป๋นฤๅษี บำเพ็งบารมีอยู่ในป่า จะกิ๋นนี่เป๋นบาปเป๋นกรรมนะ ยักษ์ก็บอกว่า โอ้ อันบาปนี่ข้าตึงบ่กั๋วแล้ว กั๋วต๊องแห้งอย่างเดียว นี่ บาปหาบถ้าบ่แคว้ง เถิงยามแล้งไฟเข้าเผา หันเนาะ บาปนี่ตึงบ่กั๋ว กั๋วต๊องแห้งอย่างเดียว โอ้ จะไปกิ๋นข้าเต๊อะ ไหว้พระยักษ์อย่าได้ ยักษ์ก็ตึงบ่เจื้อ ศรัทธาญาติโยม ยักษ์ก็เลยบอกว่า อันข้าก็จะถามปัญหา กั๋นว่าต้านตอบได้ข้าก็จะบ่กิ๋น กั๋นว่าตอบบ่ได้ก็จะกิ๋นนะ เอา กำถามนี้เป๋นจาใด อีหลวง กำถามนี้นี่ ต้านฮู้จักกำว่าเตปธรรมก่อ เป๋นฤๅษีเนี่ย บวชอยู่ในป่าในดง บำเพ็งบารมี ต้านฮู้จักกำว่าเตปธรรมก่อ กั๋นว่าถ้าฮู้จักก็ตอบมา ถ้าบ่ฮู้จักก็ต๋าย เจ้าฤๅษีก็ โอ้ มันไปยากจาใดกำว่าเตปธรรม เตปธรรมนั้นก็หมายเถิงว่าพระอาทิตย์กับพระจันทร์ก็เป๋นเตปธรรมใหญ่อยู่ในนี่ พระอาทิตย์เป๋นใหญ่ในต๋อนก๋างวัน พระจันทร์เป๋นใหญ่ในต๋อนก๋างคืน ถูกต้องก่อ ป่อยข้าได้เลย อีหลวง ยักษ์ก็ตอบว่า โอ้ อั้นก็เตรียมตั๋วต๋ายเต๊อะ มันบ่ถูกนะ อีหลวง มันบ่ถูกต้องอะหยังสักอย่างอะ ตอบก็บ่ถูก โอ้ อย่างอั้นกา โอ้ แน่นอนกา แล้วต้านฮู้ก่อเตปธรรมเป๋นอย่างใด ยักษ์ก็ โอ้ ตอบหื้อต้านฮู้ได้จาใด ถ้าตอบหื้อฮู้ ต้านก็มาตอบแล้วก็จะต๋ายเหียนะกา เออ จะรอดเหียนะกา อันข้าขอใจ๊เวลา 7 เดือนในก๋านค้นคว้าหากำตอบแล้วจะมาตอบหื้อป้อยักษ์นะ ยักษ์ก็ว่า ปอดโต้ ตึง 7 เดือนก่อนต๋าย ต๋าย ต๋ายอะ ต๊องแห้งหมดกา บ่ได้กิ๋นหยังสักอย่างอะ ต่อกั๋นมาเหลือ 3 เดือน เหลือเดือน เหลือเกิ่งเดือน ต่อไปต่อมา เหลือ 7 วันละ ศรัทธาญาติโยม จาก 7 เดือนหัวละ 7 เดือน 6 เดือน 3 เดือน มาเป๋นเกิ่ง มาลด มาลด มาจ๋น 7 วัน ว่าต้องซอกหากำตอบความว่าเตปธรรมนี่ เอามาตอบพญายักษ์หื้อได้ แล้วก็จะรอดป๊น พญายักษ์ก็ตกลงอะ เอา 7 วันก็ 7 วันเนาะ ตกลงต๋ามนี้ เออ ตกลงต๋ามนี้ โอเค เซ็นสัญญา อี้เนาะ กั๋นว่าป๊นเถิง 7 วันมาแล้วก็จะได้เดินตางมา หากว่าข้านี่บ่มีกำตอบความว่าเตปธรรมหื้อต้าน ก็จะต้อง ข้าก็จะหื้อต้านนะกิ๋นเลยเนาะ กิ๋นเลย ต๋ามสบายเลย ถ้าว่าตอบได้ต้านก็ต้องป่อยข้านะ พญายักษ์เปิ้นมีสัจจะโล ศรัทธาญาติโยมต้านตังหลาย ก็เลยได้ตกลงเซ็นสัญญาไว้แล้ว ธรรมผูกตี้หกก็จบลง ต๋อนตี้เจ้าฤๅษีสิริวัฒนะจักไปซอกหากำตอบความว่าเตปธรรมหื้อแก่พญายักษ์ ศรัทธาญาติโยมต้านตังหลายก็กอยสดับฮับฟังในผูกต้วนเจ็ดในปุ๊ดต่อๆ ไปเน่อ ศรัทธาต้านตังหลาย ได้ฟังไป ติดต๋ามกั๋นไป ฟังกั๋นไปในผูกต้วนเจ็ดในปุ๊ดต่อๆ ไปนา ในปุ๊ดต่อๆ ไป ธรรมผูกต้วนหกก็ปริปูรณัง เป๋นตี้เรียบร้อย ศรัทธาญาติโยม มาเหลียวผ่อเวลาก็เหลือเวลาอยู่แถมประมาณ 15 นาทีเนาะ 15 นาทีก็จะได้เปิดสายหื้อกับศรัทธาญาติโยมต้านตังหลายตี้ได้เปิดเครื่องวิทยุสดับฮับฟังในหลายคลื่นหลายสถานี โทรมาแจ้งผลก๋านฮับฟัง โทรมาอู้ โทรมาจ๋าได้ เปิดสายละเน่อตี้ 0865878177 0865878177 อ้าว ฮับสาย เจริญปอน นมัสก๋านจ้าพระครู ยายพร ยายพร ฟังเฉยๆ หลับไปหาหลับเลยคือ โอ้ วันนี้หลับละก็รอวันนี้ ค่ะ มันฮ้อนน่ะ เมื่อวานน่ะ มันอย่างนี้หลับอะ ฝนบ่ตกกา แต่ว่า อู้ย คือคำว่าเรียกอ้อยสองเม็ด เออ หม้ออ้อยหน่อยเดียว ลมด้วยแหง ข้าก็ฮ้องไปเลย ฟังไม่ไหว นี่สิละ วิทยุเนี่ย เออ เป๋นหยัง ปลอดภัยไว้ก่อนเนาะ เพราะว่าเดี๋ยวมันหน้าฝนตกอะ เออ ก็หม้ออ้อยเนี่ยเดียวกั๋นนะกะ แล้วก็อ้อยแล้วก็ลมฟ้าฮ้องด้วยอะ จังว่า โอ้ นั่นเนาะ นั่นเนาะ ฟ้าฮ้องตวยฟ้าแมบปะโต เจ้า เลย ปิดวิทยุเลย บ่ฟังเลยครับ ชัดเจนดีเนาะ ยายพรเนาะ เจ้า นมัสการเจ้า สาธุ ค่ะ อ้าว ฮับสายต่อไป เจริญปอน เจริญปอน ติดละนา เออ วางไปเหียแล้ว อ้าว ฮับสายใหม่ เจริญปอน กราบไหว้สาเจ้าท่านพระครู แม่ศรีทร เจ้า ฟังตั้งแต่เริ่มแรกแล้วเนอะ ยาวขนาดแต่มาผูกนี้แต่ โอ้ ยาวกะ เนื้อหายาววันนี้นะ เจ้า ชัดเจนดีเนอะ พระบาทอุดม สาธุโมทนา เจ้า ไหว้สาเจ้า 0865878177 0865878177 เจริญปอน เจ้า ไหว้สาเจ้า จากตี้ไหน แม่สมบูรณ์ บ้านไร่ศิลาทอง อำเภอเมือง จังหวัดลำปางเจ้า อ๋อ แม่สมบูรณ์ วันนั้นไปบรรพตสถิตก่อแม่ แม่บ่ได้ไป แม่ใค่ไป คือมันมีใผไปส่ง โอ้ มีใผไปส่ง ลูกหลานก็เยียะก๋านเนี่ยเนาะ เจ้า เพราะถ้าตัดวันติ๊ดนี่ไปได้ โอ้ ตัดวันเสาร์วันติ๊ดไปได้ เจ้า เป๋นวันจันทร์เขาหยุดแต่วันติ๊ดวันเดียว เอา เป๋นหยังเนาะ ไว้อยู่ตี้บ้านก็ได้อะเนาะ เจ้า ฟังอยู่วันค่ำเถิงพอจบอะ โอ้ แต่ว่า ดีแล้ว เออ เฮาก็ได้ฮอมบุญเปิ้นไปแล้วนะ โอ้ เถิงสุดยอดแต๊กา แต๊กา ยังไปวัดเมืองผางนั่นน่ะ ก็วัดพระบาทอุดม ทำได้ไปด้วยกัน แต่ก็ฮอมเปิ้นไปแล้ว สาธุโมทนา เจ้า เจ้า มันเกี่ยวข้าวมหาสงกรานต์มันก็เป๋นเขาบ้านบุญแม่ โอ้ ดีละ ดีละเนาะ บุญฮักษาเนาะแม่เน่อ เจ้า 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 อ้าว เออ พูดถึงว่า เนี่ย มันก็ดีเหลือกว่าป้อของนางนั่นก่อนเนาะ เออ นั่นน่ะกะ ยักษ์จะมีสัจจะนาเนาะ เจ้า เจ้า ใช่ค่ะ เป๋นป้อเป๋นลูกยังจะอันนี้อยู่กั๋นอยู่ เออ ก็ เดี๋ยวก้อยฟัง เนาะ ก้อยฟังผูกเจ็ดว่าจะต๋ายก็บ่ต๋ายนาเนาะ เจ้า เจ้า สาธุโมทนา เอาไว้ก่อนเจ้า เจริญปอน ไหว้สาเจ้าท่านพระครู แม่ฟังอยู่เน่อ จากลำปาง แม่น้อย บ้านไร่นาน้อยเจ้า แม่น้อยเนาะ วันนั้นไปก่อแม่น้อย บ่ได้ไปสักกำท่านพระครู แม่เปิดวิทยุฟัง อัน ฟังผ่อเฟซบุ๊กนี่ โอ้ แม่ไหว้เอาสุดจ๋นจบเลยอะ แม่เอามือ 10 นิ้วไหว้สาธุเอาเจ้า โอ้ น่ะ ได้บุญเหมือนกั๋นเนาะ เจ้า แม่ฟังจ๋นจบหมดละ เปิดวิทยุฟัง โอ้ เจ้า เปิ้น ดีแล้ว เปิด ดีแล้ว เจ้า สาธุ แม่ไหว้ตังบ้านเอาไหว้ สาธุ สาธุ อยู่ตี้ไหนก็ได้บุญเหมือนกั๋นเนาะ เจ้า เจ้า สาธุ สาธุ เจ้า โมทนาเน่อ เจ้า แต่บ่ได้ฟัง ได้หันนั่น ตุ๊เจ้าสักต๋น โอ้ เป๋นหยัง เป๋นหยัง ได้ยินก้าเสียงก็เป๋นบุญแล้วเนาะ เจ้า แม่หันอยู่ เจ้า หันทุกต๋นทุกองค์อะ แต่บ่ฮู้จักเปิ้นเนาะ สาธุโมทนา เจ้า ท่านพระครูตี้ปฏิทินนี่มีก่อ ท่านพระครูอะ ปฏิทินวัดม่อนจอมพอกะ เจ้า วันนั้นบ่ได้ถ่ายกับเปิ้นกะฮะ ต๋อนนั้นน่ะ อ๋อ เจ้า เจ้า สาธุโมทนา สาธุ สาธุเน่อ ท่านพระครู เป๋นก๋ำลังใจ๋เน่อ สาธุ เจ้า เจ้า สาธุเจ้า 0865878177 0865878177 เจริญปอน ไหว้สาเจ้า ท่านพระครู แม่จัน แม่จัน เจ้า ถ้าผ่อเนาะ อยากจะได้กิ๋นนั่น ท่านฤๅษีก่อ นั่นนะกะ ฟังผูกเจ็ดต่อไป แล้วหงส์ยนต์ก็มาเอง ก็มาขำอยู่อย่างนั้นนะกะ นั่นนะกะ เอ้า จ๋ำเป๋นได้เตียวว่ะ เออ อยู่ วันนั้นปี้ค่ำก่อแม่วันนั้น มาเถิงบ้าน 4 โมงเจ้า เอา 4 โมง ใค่จะออกพร้อมๆ กั๋นนะกั๋นเนาะ เนาะ ก็นั่นน่ะ ดำหัวแล้วก็มาเลยนะ เออ นี่ก็ออกดำหัวสักกำก็ออกมาเลย เจ้า ได้ปอๆ กั๋นนั่นน่ะ ถ้าจะออกมาอันตวยหลังต้านอาจ๋ารย์มันนักหน่อย ก็บ่ฮ้อนสักเต้าใดลูกเนาะ โอ้ วัดเปิ้นมีต้นไม้เย็นโน่เนาะ โอ้ เย็น ลม เย็น ลมก็ธรรมชาติดี วัดเปิ้นร่มรื่นดีนะ อากาศ โอ้ เป๋นรมณียสถานอย่างดี โอ้ อากาศก็ว่าสบาย สบาย คนก็นัก ตุ๊เจ้าก็หลาย ตุ๊เจ้าก็หลาย แต่ศรัทธาใผเป๋นใผเนาะ เฒ่าตึงผ่อบ่ค่อยอะ จะมาปิดหน้าปิดดังกั๋นเนี่ยเนาะ นั่นนะกะ แม่ก็หันต้านแล้วก็หันไก๋ ได้ไปตักไปไหว้ อันนี้ก็หันตอนไปจุดเตียนนะกะ อ๋อ เออ หันตอนไปจุดเตียนนะ นั่งหันเนี่ยหันหนอ ใผเป๋นใผฮู้นี่นะ นั่นหนอ นั่นหนอ โอ้ บุญใหญ่บุญหลวงแต๊ๆ เนาะ นั่นนะกะ โอ้ น่ะ บุญ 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 ต่อไปก็หล่อเตียนเนาะ ได้ปะกั๋นแถม เจ้า เจ้า หล่อเตียน ตานเตียนแหมกำ นะกะ จะได้ม่วนกั๋น เอ้า ม่วนแต๊อะ บุญนั้นในสวรรค์เมืองคนน่ะแต๊ๆ เนาะ นั่นนะกะ เจ้า ไหว้สาเจ้า สาธุโมทนา เจ้า อ้าว ฮับสาย เจริญปอน ครับ ไหว้สาครับ ป้อน้อยบุญปันเมืองฝาง ครับผม ฝนตกก่อครับพระครูตังปุ้นอะ โอ้ หมอกป่นก๋ำผึ เฮ้อ โอ้ ตังนี้ตังปุ้นฝนตังลมอะเมืองฝางนี่ โอ้ จุ่มเย็น จุ่มเย็น ดี ดี บ่เป๋นตะวาเนาะ หน้าบุญตะวาบ่ โอ้ จืนเนี่ย แต่มันอยู่ลำปางนี่ตึงนักแก่ ยุ่งกะ มาเถิงบ้านก็จะทุ่มป๋ายแล้วครับผม โอ้ ก็ยังว่าโวยอยู่กะ ทุ่มป๋ายนี่นะ ครับผม มาแวะวัดไอ้น่ะ วัดไอ้ ครับ ไอ้หยัง วัดไอ้หยัง จ๋ำบ่ได้ละ มาออกวัดกั๋นมาปอ 5 โมงป๋ายอะ อ๋อ พระครูเถิงวัดค่ำก่อครับ อันเถิงเพ่ 4 โมงป๋าย โอ้ บ่ไก๋เลย เออ ก็บ่ไก๋ ก็ลุกนี่ก็สักชั่วโมงเกิ่งนะ ลุกนี่ไปนะ ครับผม ครับ ไหว้สาครับพระครู สาธุโมทนา 7 วันปะกั๋นเนาะ 7 วันนี่ฮู้ว่าต๋ายบ่ต๋ายนี่ นะกา วันปุธหน้าก้อยฟังต่อไป โอ้ ครับ สาธุ อ้าว ฮับสาย เจริญปอน สาธุเจ้า ท่านพระครู โยมฟังอยู่ แจ่งหัวลินเนาะ เจ้า ครับ จ๋ำได้ดีเนาะ จ๋ำได้อยู่ เจ้า สาธุ สาธุโมทนาบุญฮักษาเน่อ เจ้า สาธุเจ้า อ้าว ฮับสาย เจริญพร ไหว้สาครับท่านพระครู ป้อนั้นประเสริฐ ครับ ฟังแต่ต้นแต่แหกตั้งแต่กราบพระมาเลยครับ โอ้ ตึงฟังแต่ต้นนี่เนาะ ครับ โอ้ เทศน์กำวันดีเนาะ มันแล้วเป๋นยาว ยาวแต๊เนาะ โอ้ โต้ ตึงเนื้อหาตี้ลืมว่า ครับ เนาะ กำลังติ๊กตี้ฤๅษีมาอันนั้นเนาะ ไฟเนี่ย ตอบปัญหา อย่างนี้จะได้ ก้อยไปพอแล้ว จะต๋ายก็บ่ต๋ายก็ฟังผูกหน้าต่อไป ครับ ก๋ำลังใจ๋พระครูนะครับ สาธุโมทนา ขอให้พระครูได้อยู่ดีมีสุข ให้เปิ้นฮู้ร่มใสแก่ลูกแก่หลานปองต่อไปครับ สุขโตปีเก่าของขวัญไปปีใหม่ ได้มาฮอดมาเถิงนี่ก็ขอหื้อพระครูอายุมั่นยืนยาว เป๋นร่มโพธิ์ร่มไทรแก่ปองต่อไปครับเน่อ สาธุ บุญฮักษา สาธุครับ อ้าว ฮับสาย เจริญปอน เจ้า ไหว้สาเจ้า หันพระครู จากตี้ไหน แม่พิสมัยนางแลนะเจ้า แม่ฟังอยู่ แม่พิสมัยนางแล ลำปางเนาะ เจ้า วันนั้นไป วันโพธิ์สถิตก่อวันนั้น บ่ได้ไปสักกำอะเจ้า เออ เพราะว่า บ่ได้ไป อ๋อ แต่แม่ก็ไปหลายครั้งแล้วเจ้า เออ นะ วันนั้นได้ไปสักกำเนาะ เป๋นหยัง เจ้า เอ้า ไหว้ตี้บ้านก็ได้อะเนาะ เจ้า แม่ติดต๋ามอยู่เน่อ สาธุ บุญฮักษา เจ้า แม่เป๋นก๋ำลังใจ๋เน่อ สาธุ สาธุ สาธุเจ้า อ้าว ฮับต๋ามสาย อ้าว ก็ได้ 10 สาย เจริญปอน เจริญปอน ไหว้สาเจ้า จากตี้ไหน ลำปางเจ้า บ้านหยังแม่ลำปาง บ้านห้วยฮีเจ้า อ๋อ บ้านห้วยฮี ห้วยฮีลำปาง แม่นางสมบูรณ์เจ้า ชัดเจนดีเนาะแม่เนาะ เจ้า ชัดเจน ฟังแต่เจ๊าละก้า เจ้า ฟังแต่เจ๊าแล้ว ฟังตั้งแต่ตื่นตี 3 เอา ตั้งแต่เปิ้นเปิดสถานีเนี่ยเนาะ เจ้า บุญฮักษา บ่เกยโทรสักเตื้อเลยนะ โทรเป๋นครั้งแรกนะ เออ หมั่นโทรหากั๋นนะ กำนี้นะ เจ้า ไหว้สาเจ้า สาธุโมทนา ขออนุญาตยกหูก่อนเนาะ ศรัทธาญาติโยม ขออนุญาตยกหูก่อน เวล่ำเวลาก็ไล่หลังมาแล้วเนาะ เออ เวล่ำเวลาก็ไล่หลังมาแล้ว ได้สรุปสายก่อนเนาะ สรุปสาย สายตี้นึ่งจากยายพรร้องงัวแดง วันนี้ยายพรหลับละวิทยุวันนี้นะ โอ้ มันฮ้อนต้านอาจ๋ารย์ มันก่ำลังมาเย็นนี่ โอ้ ได้ยินเสียงธรรมเป๋นยานอนหลับชั้นดีเนาะ เออ ยายพรวันนี้หลับละกั๋น สะดุ้งตื่นมาจับเปิ้นเปิดสายพอดีอะ กดตันอยู่ยายพรอะ โต้แน่แต๊ๆ สายตี้สองจากแม่ศรีธรชัยปราการ นี่ก็ฟังอยู่เป๋นประจ๋ำ สายตี้สามจากแม่สมบูรณ์บ้านไร่ศิลาทอง จังหวัดลำปาง สายตี้สามจากแม่น้อยบ้านไร่นาน้อย สายตี้สี่จากแม่จันเรือนใส สายตี้ห้ากั๋นเนาะ สายตี้ห้าจากแม่จันเรือนใส สายตี้หกจากป้อน้อยบุญปันเมืองฝาง สายตี้เจ็ดจากโยมแม่แจงหัวรินเมืองฝาง สายตี้แปดจากป้อหนานประเสริฐ อำเภอนาน้อย จังหวัดน่าน สายตี้เก้าจากแม่พิสมัยบ้านนางแล จังหวัดลำปาง สายตี้ 10 ก็บ้านห้วยฮี จังหวัดลำปาง โอ้ วันนี้ลำปางครองแชมป์เนาะ ศรัทธาญาติโยม วันนี้ลำปางครองแชมป์ ลำปางเมืองฝางชัยปราการ วันนี้นี่นะ เออ วันนี้ลำปางหลายเสียงหลายสาย ศรัทธาญาติโยมก็ฟัง ก็สาธุอนุโมทนา เอา ก่อนจะจากกั๋นไปก็ประกาศอนุโมทนาบุญก่อนเนาะ ศรัทธาญาติโยม เออ ก็ตั้งแต่เมืองฝางแล้วนะนี่ เออ ตั้งแต่เมืองฝางแล้วนี่ ซองบ่ได้ประกาศตี้ไปปะกั๋นตี้งานทำบุญอายุวัฒนมงคลหลวงพ่อพระครูสุจิตรานุรักษ์ เจ้าคณะอำเภอฝางเนาะ ตี้วัดพระบาทอุดม เมื่อวันตี้ ลืมไปแล้วนะ วันตี้ 21 เนาะ วันตี้ 21 เดือนมีนาตี้ผ่านมา ก็มีศรัทธาป้อบุญธรรมแม่รัตนา สังคำฟั่น บ้านโป่งหนอง อำเภอเวียงป่าเป้า อันนี้ร่วมทำบุญมา กั๋นเตสน์ปู๋จา กั๋นเตสน์ 100 บาท อันนี้ปะกั๋นตี้เมืองฝางเนาะ ต่อไปก็ป้อน้อยบุญปัน มโนคร จากเมืองฝางเหมือนกั๋น อันนี้ก็ร่วมทำบุญมา 100 บาท ศรัทธาแม่สายรุ้ง พิคุณ บ้านเสาหิน อำเภอฝาง จังหวัดเจียงใหม่ 100 บาท อันนี้ร่วมบุญมาเมื่อปะกั๋นตี้เมืองฝาง แล้วก็มีศรัทธาป้อน้อยบุญปัน มโนคร บ้านเสาหิน ได้ปู๋จาพระสัทธรรมเตสนาแถม 100 บาท หมายมีศรัทธาป้อบุญธรรมแม่รัตนา สังคำฟั่น บ้านโป่งหนอง อำเภอเวียงป่าเป้า แถม 100 บาท อันนี้ปะกั๋นตี้งานตี้วัดบรรพตสถิต ตี้จังหวัดลำปาง เมื่อวันตี้ 8 ตี้ผ่านมา ก็อนุโมทนา แล้วก็มีโยมแม่ มีศรัทธาแถมหลายผู้หลายคน เปิ้นบ่ได้ใส่ซองมาเนาะ เอาจตุปัจจัยมาใค่มาฮอม ก็สาธุอนุโมทนาบุญตวยเนาะ ตี้ได้มาใค่มาฮอมเป๋นกั๋นเตสน์เป๋นจตุปัจจัย ก็สาธุอนุโมทนา เอาละเนาะ ศรัทธาญาติโยม วันนี้ขอได้นำเอารายก๋านได้ลาจากศรัทธาต้านตังหลายไว้เพียงเต้าอี้ก่อน วันปุ๊ดหน้าก้อยมาปะมาปบกั๋นแถมกับรายก๋านมรดกธรรมกำเมือง วันนี้ขอได้นำเอารายก๋านได้ลาจากศรัทธาต้านตังหลายไว้ก่อนเนาะ ขอความสุขความสวัสดีจงมีแก่ศรัทธาญาติโยมทุกท่าน อายุ วัณโณ สุขัง พลัง